హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ టు ఎమ్మీ వరల్డ్ ఛానల్. ఇవాళ ఏంటంటే నిన్న బయటకు వెళ్ళా ఊరికే జస్ట్ అలాగా. అప్పుడు ఒక ఇంటి దగ్గర ఈ నల్లేరు చెట్టు కనిపించింది. ఎంత పెద్దగా ఉందో ఒకసారి చూడండి నల్లేరు చెట్టు. అసలు నేనైతే ఇంత పెద్ద నల్లేరు చెట్టు నేను చూడలేదు నిజం చెప్పాలంటే. మా ఇంట్లో కూడా ఉంది కానీ చాలా చిన్నది. నెక్స్ట్ వీడియోలో పెడతాను నేను మా ఇంట్లో ఉండేది. ఇదైతే చాలా పెద్దది ఫ్రెండ్స్. లైక్ అండ్ సబ్స్క్రైబ్. బై బై ఫ్రెండ్స్, థ్యాంక్ యూ సో మచ్.